안녕하세요. 이번 시간은 케이블 트레이 가공에 대해 알아보겠습니다. 본 과제의 훈련 목표는 케이블 트레이 가공 및 설치를 도면에 따라 작업하는 것입니다. 이번 과제의 주안점을 살펴보겠습니다. 첫째, 도면을 보고 케이블 트레이 작업 순서를 정한 후 작업합니다. 케이블 트레이 설치 구조에 따라 선행해야 하는 작업 순서를 정합니다. 후행 작업에서 케이블 트레이가 간섭이 된다면 후 공정 작업을 선행합니다. 둘째, 브라켓 부착 위치를 작업판에 먼저 표시합니다. 셋째, 케이블 트레이 고정에 필요한 최소한의 브라켓만 먼저 설치합니다. 넷째, 케이블 트레이 절단 시 밴딩 요소를 정확히 파악하여 절단합니다. 과제 준비를 위한 자세한 준비물과 안전보호구를 다시 한번 확인하시기 바랍니다. 이번 과제 수행 시 주의사항에 대해 살펴보겠습니다. 먼저, 케이블 트레이 가공 시에는 절단 위치를 확인해야 합니다. 도면 분석 시에 밴딩 유형에 따라 절단해야 하는 위치가 다르므로 확인 후에 작업해야 하며 도면 분석 중에는 중요사항이나 특이사항을 형광펜으로 표시하여 강조해야 합니다. 두 번째, 케이블 트레이의 부착 방향을 확인한 후 작업해야 합니다. 사진을 참고하여 수직, 수평 부착 및 밴딩 유형을 파악한 후 작업합니다. 세 번째, 상부 트레이 부착 시 천정 작업을 먼저 해야 하는지 판단해야 합니다. 천정과 케이블 트레이가 근접해 있어 케이블 트레이 고정 후에 케이블 작업을 할 경우 작업 공간이 좁아 작업 효율성이 떨어집니다. 케이블 트레이가 기구에 고정될 위치와 동일선상에 있고 거리도 근접하여 배터리들을 이용한 기구 고정이 불가능한 경우 기구 먼저 고정 후에 케이블 트레이 작업을 해야 합니다. 네 번째, 상부 트레이 부착 후 하부 트레이를 설치합니다. 케이블 트레이 고정 시 상부 트레이를 먼저 고정합니다. 하부 트레이를 먼저 고정하면 상하부 트레이 접촉부의 세팅이 원활하지 못하기 때문입니다. 이번 과제에 수행할 내용을 살펴보세요. 케이블 가공 방법 및 밴딩을 확인합니다. 도면을 보고 케이블 트레이 부착 유형을 파악해야 합니다. 케이블 트레이 브라켓의 수평, 수직 부착 개수를 확인합니다. 케이블 트레이의 부착 유형에 따라 설치해야 하는 브라켓이 달라지므로 반드시 확인이 필요합니다. 케이블 트레이 밴딩 유형을 파악해야 합니다. 수평, 수직 부착 케이블 트레이 밴딩 유형을 확인해야 합니다. 케이블 트레이 밴딩 유형에 따라 가공해야 하는 방법과 치수가 달라지므로 확인이 필요합니다. 브라켓 부착 위치를 표시합니다. 브라켓이 부착될 위치와 개수를 확인합니다. 작업판에 제도할 브라켓 위치 및 개수를 확인합니다. 예를 들어 수평 부착 500mm인 경우 T 브라켓을 2개 사용해야 합니다. 브라켓이 부착될 위치에 다른 작업을 설치하는 경우 간섭되지 않도록 위치를 표시합니다. 후행 공정과 작업이 간섭될 경우 도면에 표시합니다. 작업 간섭의 발생이 예상될 경우 도면 또는 작업판에 표시합니다. 브라켓의 위치가 케이블 트레이에 부착되는 경우 이동을 고려해 최소한의 표시만 합니다. 도면에 맞춰 배관도 및 기구 고정 부분을 제도합니다. 배관의 밴딩 부분을 작업판에 표시합니다. 예를 들어 배관이 밴딩되는 방향 등을 표시합니다.
브라켓을 설치해 보겠습니다. 작업판에 브라켓을 설치하기 위해 부품을 준비합니다. 남은 부품들은 통에 담아 작업장을 정리합니다. 부품 준비가 완료되면 작업판에 표시된 부분에 맞추어 브라켓을 설치합니다. 치수를 계산합니다. 작업판에서 케이블 트레이 부분을 줄자로 측정합니다. 케이블 트레이 부착 위치의 치수를 측정합니다. 가로 또는 세로 치수의 전체를 측정합니다. 작업 유형별 케이블 트레이 계산법, 밴딩부를 계산하는 예시 3가지입니다. 1. 수직 부착형 90도 밴딩 치수 계산법. 숫자는 트레이 한 칸을 말합니다. 전체 치수에서 수직면 -2, 수평면 -1, 밴딩부 +2를 합니다. 2. 수직 부착형 벽 넘기 밴딩 치수 계산법. 숫자는 트레이 한 칸을 말합니다. 전체 치수에서 양쪽 -2, 밴딩부 +3을 합니다. 3. 수평 부착형 90도 밴딩 치수 계산법. 숫자는 트레이 한 칸을 말합니다. 전체 치수에서 양쪽 -2, 밴딩부 +3을 합니다. 케이블 트레이를 절단합니다. 케이블 트레이 절단을 위한 안전보호구를 착용합니다. 케이블 트레이 가공 시 직소 사용으로 인해 소음과 절단 이물질이 발생하므로 안전보호구를 착용해야 합니다. 케이블 트레이와 직소를 준비합니다. 케이블 트레이를 바닥에 내려놓은 상태에서 직소로 절단합니다. 직소 사용 시 절단면 끝부분이 날카로워질 수 있어 케이블 트레이 측면에 밀착하여 절단합니다. 절단 시 케이블 트레이가 밴딩되는 부분의 외측의 측면은 남겨둡니다. 절단된 케이블 트레이 부산물을 정리합니다. 밴딩 및 고정 작업 시 방해 및 안전을 위하여 절단 작업을 끝낸 후 작업장을 정리합니다. 케이블 트레이를 밴딩합니다. 절단된 케이블 트레이를 부착 방향에 맞게 손으로 밴딩합니다. 케이블 트레이를 부착합니다. 케이블 트레이를 고정할 공구 및 부품을 준비합니다. 배터리 드릴에 복스 소켓을 체결합니다. 케이블 트레이 고정용 다운 클램프를 준비합니다. 밴딩된 케이블 트레이를 브라켓에 올려놓고 다운 클램프로 고정합니다. 치수 조정 후 다운 클램프를 단단하게 고정합니다. 이번 시간 진행한 과제의 핵심 사항을 다시 한번 체크해 보세요.
지금까지 케이블 트레이 가공에 대해 알아보았습니다. 여러분 수고하셨습니다.